안녕하세요, 루루입니다. 오늘 제가 최초로 마이크 방송을 쓰는 이어폰 마이크 방송을 쓰습니다. 오늘은 무편집 앤 편집을 할 거예요. 이게 무슨 뜻이냐면 편집 안 한 것 같은 거. 저는 목소리 공개를 했지만 목소리 변조는 할게요. 제가 원래는 이런 마이크를 잡고 쓰는데 줄이 너무 길기 때문에 줄이 너무 길어서 이렇게 하고 있습니다. 너무 길어! 주로 저는요 지금 한 줄만 꽂고 있는 게 아니라 요거 잘랐어요. 마이크 만들기 하다가 그냥 이렇게 한 개만 자르야 돼가지고 잘랐는데 이게 위에도 잘라야 되거든요. 근데 안 자르고 싶어서 이렇게 했습니다. 어떠나요? 이게 한 줄만 하니까 편한 것 같아요. 여러분 좋아요 해주세요.